ဒီနေ့သာသနာတော်နှစ်2562ခုကိုဇာတကေ1380ခုဒုတိယဝါဆိုလာပြီးကျော်17ရက်2018ခုနှစ်ကိုလပိုင်း9ရက်အင်္ဂါနေ့ညချမ်းခါကာလမှာရဝတိုင်းဒေသကြီးလယ်ကူမြို့ရွှေမန်တင်ကျေးဝါသစ္စာရွှေစီကျောင်းတိုက်တွင်မှဆင်းရဲကျင်းပကြတဲ့အနှစ်ကြိမ်မြောက်တော့ရှစ်ကြိမ်မြောက်နော်ပထမအကြိမ်မြောက်ငါးရတ္တာတရားစခန်းပွဲမှာတရားဘာဝနာများကြိုးစားအထောက်အကူရောက်ရှိလာကြတယ်ဒကာမပေါင်းတရားဟောင်းတို့ကိုဒီနေ့ပထမအဦးဆုံးနေ့လှုပ်ပေးတရားအနေနဲ့တရားဘာဝနာများကြိုးစားအထောက်ကြမယ်ယောဂီတို့အတွက်တရားဘာဝနာကိုဘယ်လိုကြိုးစားအထောက်ရမလဲဆိုတာလေးကိုတော့အကျဉ်းမြင့်လောက်ပဲဦးဇင်းတို့ပြောပါနော်တရားဘာဝနာအထောက်ခြင်းရဲ့အကျိုးကျေးဇူးကိုတော့အဓိကထားပြီးတော့ပြောပါမယ်တရားဘာဝနာအထောက်ပုံကိုဘာကြောင့်အကျဉ်းမြင့်လေးပဲပြောမှလဲဆိုတော့ယောဂီတွေကအလုံးတရားအထုတ်ကြတာချိန်မောင်းများစွာရှိနေကြတဲ့ပုဂ္ဂိုလ်တွေကြီးပါနော်ဒါကြောင့်တရားအထုတ်လို့ရရှိမဲ့အကျိုးကျေးဇူးကိုပဲဦးဇင်းတို့ဦးစားပေးပြီးတော့ပြောပါမယ်အဓိကကမိမိတို့လုပ်ကြမဲ့ဒီလုပ်ငန်းရဲ့ပုံမှာယုံကြည်မှုတရားတရားတိုးစေဖို့ပေါ့နော်ဦးဇင်းတို့ဒီအလုပ်ကိုလုပ်တယ်ဆိုတာယုံကြည်မှုတရားတရားရဲ့တွန်းအားနဲ့သွားကြရတာပါဟုတ်လားကြုံကြည်မှုတရားတရားထက်တန်ရင်ထက်တန်သလောက်ကြိုးစားအထုံးမှုဝိရိယတရားထက်တန်လာတာပါပဲဝိရိယထက်တန်ရင်ထက်တန်သလောက်တတိဆွဲမြဲလာတာပါပဲတတိဆွဲမြဲရင်ဆွဲမြဲသလောက်တမာတိတည်လာတာပဲတမာတိတည်ရင်တည်သလောက်ဒီခန္ဓာရဲ့အကြောင်းကိုမှန်မှန်ကန်ကန်သိမြင်နားလည်မှုလို့ဆိုတဲ့ပညာတရားထက်မြက်လာတာပါပဲအဓိကကတရားတရားရဲ့တွန်းအားနဲ့သူတော်ကောင်းတရားတွေအရှိန်ပြင်းပြင်းဆက်လက်ပြီးတော့လေပတ်နိုင်ဖို့ပေါ့နော်ဒါကြောင့်ဒီလုပ်ငန်းရဲ့အကျိုးရလုပ်ကိုပဲအဓိကဦးဇင်းတို့ဦးစားပေးပြီးတော့ပြောပါမယ်တရားဘာဝနာအထုတ်ပုံဆိုတာကတော့အလုံးအထုတ်နေကြလဲဖြစ်တဲ့အတွက်ကြောင့်အထူးပြောဖို့မလိုဘူးထင်ပါတယ်ဒါပေမဲ့တချို့အခုမှစပြီးတော့တရားစခန်းဝင်ဖို့တဲ့လူဆိုတာလည်းပဲပါသေးတယ်နော်နည်းနည်းတော့ရှိတာတော့အဲ့လိုပုံကိုယ်တွေအတွက်ဘယ်လိုအထောက်ရမလဲဆိုတာကိုဦးဇင်းတို့ယောဂီတို့ကိုဝေထားတဲ့စာအုပ်လေးထဲမှာအကျဉ်းမြင်တော့နော်အကျဉ်းမြင်ဆိုပေမဲ့လို့အဲ့ဒီဥစ္စာလေးကိုတည်တည်ချာချာပတ်ကြည့်မယ်ဆိုရင်တော်တော်လေးလည်းပြည့်စုံတယ်လို့ထင်ပါတယ်နော်အဲ့တော့မိမိတို့ထိုင်နေတဲ့အချိန်မှာတော့အာနာပါနကမ္မဋ္ဌာန်းကိုအဓိကဦးစားပေးပြီးတော့ရှုမှတ်ပွားများကြဖို့အာနာပါနကမ္မဋ္ဌာန်းနဲ့အဆင်မပြေကြတဲ့ပုံကိုယ်တွေပါရင်လည်းပဲထင်ရှားဖြစ်ပေါ်ရာတဘာဝတရားကိုပဲတတိထားပြီးတော့နေရင်ဖြင့်ထိုင်နေတဲ့အချိန်မှာရှုမှတ်ကြဖို့အဲ့ဒီတည်းမှာဦးဇင်းတို့ရေးထားပါတယ်။ကျန်တဲ့အချိန်တွေမှာတော့ဒီခန္ဓာမှာဖြစ်ပေါ်နေတဲ့တဘာဝတရားတွေကိုဖြစ်နေတဲ့အတိုင်းလေးရိုးရိုးလေးတိပြီးတော့နေသွားဖို့ပါပဲ။ဟောတရားအထုတ်တယ်ဆိုတာဒုက္ခသစ္စာဆင်းရဲခြင်းအမှန်ဖြစ်တဲ့ဒီခန္ဓာရဲ့တဘာဝကိုတိဖို့မြင်ဖို့ကြိုးပမ်းအထောက်ကြရတာပါ။ဒီခန္ဓာရဲ့တဘာဝကဒုက္ခသစ္စာပဲ။ဆင်းရဲခြင်းအမှန်တရားပဲ။ဒါကိုဒကာမတို့ဦးဇင်းတို့တွေကကောင်းကောင်းနားမလည်ကြသေးဘူး။နားမလည်ကြတဲ့အတွက်ကြောင့်ခန္ဓာကိုယ်ကိုဆင်းရဲတယ်လို့မသိလို့ဘဝကိုဆင်းရဲတယ်လို့မသိလို့ဒီဘဝရဲ့ပုံမှာမက်မောမှုဆွဲလန်းမှုတက်မက်မှုဒါတွေဖြစ်နေတာပေါ့နော်။အဲ့ဒီခန္ဓာရဲ့ပုံမှာဘဝရဲ့ပုံမှာဆွဲမက်မှုမကင်းတဲ့အတွက်ကြောင့်ပဲဆင်းရဲတဲ့ခန္ဓာဟာဆက်ရပြီးတော့ဆင်းရဲဒုက္ခကိုရင်ဆိုင်ကြရတာတွေ့ကြကြုံကြရတာဒါကြောင့်တရားအထုတ်တယ်ဆိုတာဆင်းရဲခြင်းအမှန်ဖြစ်တဲ့ဒီခန္ဓာရဲ့သဘာဝကိုအမှန်အကန်သိဖို့အတွက်အထုတ်ရတာပါအဲ့ဒါကိုဘယ်နည်းနဲ့အထုတ်ရမှာတော့ဆိုတော့တတိထားတဲ့နည်းနဲ့အထုတ်ရမှာပါဒီခန္ဓာဟာအကောင်းလားအဆိုးလားဆိုတာကိုသိဖို့အတွက်တတိနဲ့ပဲစောင့်ကြည့်ပြီးတော့အပြည့်အမှန်ရှာတဲ့သဘောပါပဲဟုတ်လားအဲ့တော့ဝင်လေထွက်လေဆိုတာဒီခန္ဓာကိုယ်မှာဖြစ်နေတဲ့အလွန်မှအချက်အချာကြတဲ့အခြေခံကြတဲ့သဘာဝတရားကြီးပါနော်
Tajang wendi tua lego. Wenai tua dai. Tadi kami awak cuba nyayari. Orang buat jenis cuma atau yang macam di kanaya terbawa hulip sih biene nale lame. Alu nale musi lara ne emnya. Kau yang sedih mah, jile mu, chana mu, nye emu, dari hati aku tiyan ti dalam, tiya aku ti dia saudara, karena aku ya jauh amangkan ti lah, aku jualah wah. Di karena ya jauh amangkan tiyan ti dalam, no chana mu, nye emu saudara lewe Tuhan itu si bola dia terbawa, no. Tapi yang kita bawa terus orang tu, tiya atau dia bayi maro, jenu, cecep jam jam ni, mau jualah wah, no. Mimiru atau neja dai me selong la wuriya tetet tanda ne cuza atau jabo bo. Ada ujian apa bo be uza be biro pio ni le cero. Di dia bawa nalo go cuza atau lo. Jasi me cuci ju bo. Dini apa sih? Mimiru jiman je ta biro. Nyoman biro ta dene cuci jalan lo le suye ne. Raga vale cero. Madinge malave chanyan dada nida tandapu. Hola. Tida kamaleve chiji nene chanyan dada ne. Agoya asi amane. No asendam yemye. Wadandiyama. No asendivi shaulan naimbo. That's what we are. Yenyabrihi nato dama. Tikanaya jango amang gantimi nale re nyemjinya goda yame solushi. Di dekat wadami, duka wira di awikada nubayada abrilah kaya tabira pramarana tukadi padi kengkalu di lehovale. Di bawah babiolong sura, wakanaie mati mera dibawa aku amangkan timi nale re nyamjenya. No senyere duka desa aku amanti re nyamjenya aku dahjame solusi ini. Di bokoa dekat wadami aku lolo sepisahkan nini ada kaida magove. Tukang cangjang tada, wira di niyalai me. Awi kadang senyap jam si bene, nubaya dan beman jam si bene, aprilah pulamu si bene. Tukang cangjang tada, wira di niyalai me, lo adi le wengkan dah. Kau kan ayah canggu amangkan tiri nyambi nyawa daya mesuhi. Dikala maru ujinu di, ni niyale kaidah ma. Mesenyap bene, mabeman bene, mabulau bene, cangjang tada niyame lo jor, no. Masih ini awikada, masih jauh sudah cianan ya, no? Bila bapa orang, anu bayar dah, bapa mama ini, bapa mama sudah datang ya, bila bapa orang, April lah, bapu lau mene, bapu lau mu sudah nyiiri ya, no? Cianjan dah dah, datang datang nyiiri, wama ni nangguin sih ya. Kurang malu ujian tu, buah mana ni ni cima, mera cangjang dah dah jin ni ni ada lah. Oh bu, si dia pulang biru, si dia niye biru, si dia sudah biru ni ada lah. Mian masih hula. Lah si dia baru sini ni dah dong soye, cangna om ni dah lupa. Ada mula. Si dia baru pulang naro lumi, ijang om meni dah lupa. No, ada buah mana ni ni cangjang dah dah ni dah puas sudah. Kuku dah me baru jam no, licinnya ama, cuaca jaya ama. Kalau mian suap ya, kalau dikhanaya jauh, amangkan tiada nyampe nyaya, yang jadi lo di luar, cangjang dah dah, datang dah dah, nyenyi ini, ni ku ni alih melu aduh hore. Mian juga, dikhanaya jauh, amangkan tiada dua jauh, pupu lalang seni je, pemain bama main dia ram nyawa le. Asal si ram saya mu no, logi binyata dari muda dari ni le saya mu, hola. Adi nyambi nyai si yang si itu lau, cangjang dah dah, datang dah dah, nyenyi ini negun si mape. Lo dia atau dia sudah adi kaga, lo lo dia besok bama bisa ni dia, tapi wadai ali go ti biro. Nampi kere adi kala nepat biro buban cangja musiu, nampi dia naga nepat biro lepas suy nari cangja nari musiu. Lo lo dia tu mah nyenyi ini yang gue ni dia thailand dia tu jauh, cangjang dah dah siar lewo. Ida dogo ujian dogo macamana jauh dia cawang yang itu khusyuk wala. Timi asal dore ma, timi jadi otare segala ibu, no? Timi mana lega? Dore ma jadi buan yang niro, mungkin pagi lega, tahu tu ibu dua lagi lajar ni. Elo lagi lajar cima, tapi sih dia jadi lega.
ดูสาเรตเตยเยเปียวเยเตยเยเปียวโกมีเงินพาเงินโกเตยราบ่อะดาคเมรอมินีกาไอ้ดิเตยเยเปียวกูเลยก็เลยพาบ่เตียนจีบีรอซาซากะยังกูเจียนแทนเนี่ยบ่เนาะถ้าเมตตาเยมญัณนากูจีไล่ดอเลยเวอล้อมมาจีลินตอกปาเนี่ยอะยองดองถั่วนี่เลยรู้ชั่วเอาล่ะอะดาเนี่ยตุมณีไหนมุเมยเด้ ตัวเรามาที่เอาเทนี่บีโร่ที่รู้เชื่อเทนี่สาวสาวนี่อะไรเต้นเยอะอย่าบ้าเราที่เราจีจีเลนตันเชนหัวเป็นป่าเนี่ยอะไรรู้ไอ้รู้ไม่ได้ใช่ไหมพี่ลองอ่ะพาเบียนเจอรู้ไอ้รู้ตัวเรามาที่เอาเทนี่อะไรรู้กูไปเยอะเยี่ยงอ่ะจีเลนตันเชนนี่อะไรที่สกาวได้ไปไม่ใช่เนาะลูเรนเนี่ยปู่เราลองช่วยช่วยลูเรนเนี่ยอะไรเยอะเยี่ยงตันเชนจีเลนเนี่ยจะเอามาหูฟูช่วยได้ไปกูเปล่าไม่อยากพูดละ ลูเรียสุราบาปโยยันตุตุโกอบูกองนี่เชี่ยวกองนี่จีเวลีเอาล่ะอบูมียาเย่อบูฮัมเหรอเนาะเชี่ยวมียาเย่หนีเหรอบ่ด่าเวลีเอาล่ะแต่จะตัวเรามาที่เอาเทนี่อะไรกูไปตัวพับชินี่อะไรเจ้าเย่เส้นจีเนตันเส้นนี่อะไรแล้วถ้าเสียบโยราเลยก็ยังมาเนี่ยด่าราชีเอ้พับโยรงสุราอดีตนั้นลูโตสามีนับจะบามีอนาคต พิสูจน์บันเนน่าจะมีมีเทน่าวันนับตีเรตีเป็นยี่เด็กงาอดีตนั้นนั่นดูโตสามีเด็กพิเคเรอดีกาลากาอดีตเจ้าเนี่ยนี่ท่าเรียนปัตตบีโรงาสีเทมาบ้ามาสุยนารีเจ้าจาราลีปูบานารีบ้ามชิวเด็กอดีตกูบ้ามชิโรกูโรเช่นเช่นเรนน่าเลยท่าเรียนอดีตเนี่ยปัตตบีโรตุสีเทมาบ้าชิวเทปูลามุมาไม่ชิวอดีตสุรา เนาะลงเวกว่าเลยกาลากับพิเคเรนี่ท่าที่ผมมาอดีตลูกพ่อรามูคู่เรียนลิบพิเคราโกอดีตพี่ด้วยเนาะถ้าวันนั้นเลยบอกเลยเดี๋ยวอาทิตย์เดียวลิบจิมยาเลยดูดีกว่าอดีตกิสาวมียาอินาเลยเด้อดีสุดาโนบัวมาอดีตลูกพ่อรามูเอจิปีเกเรนี่การีมาอดีตลูกพ่อรามูมันนี่ร้องอาหารเลยตีไปเลยอะไรจะปูปีโรนี่นี่ก็จะพิวามาช่วยคู่เรียนลิบพิเคเรตัวดีลายอยู่ร้องอาหารพิจิตรวิโรอดีตพิจิตรวิคู่อดีตพิจิตรวิลูกพี่นายด่ากูไป อดีตเชื่อตัววิอดีตกูอัตลาวที่น่าเลยบีโร่อะไรไม่เชื่อวูโร่อดีตเนี่ยเป็นแต่บีโร่สิเทมาบาลีลำเป็นมามุมาไม่เชื่อช่วยดีลัวมียาอีเชนยันตาละนี่นายจะจังสิก็อดีตยังนิสัยมูจังกูลองเป็นมาอะไรมียาไม่เชื่อละสิเลยแต่เดี๋ยวพอวันนั้นอาทิตย์เดียวมาไม่ยินเชื่อเด็ดด้วยจังพามาไม่เชื่อเลยอดีตยังนิสัยมูกูเด็กมาลูกจีนุขันยาเราเนาะแต่ดูมาอดีตยังนิสัยมู ไม่ชิวเลยอดีตนั้นดูโตสามีอดีตเนี่ยเป็นแต่บิดาตัวมาสู้อินาเจ้าจารามไม่ชิวนับจากบ้ามีอนาคตเนี่ยอนาคตเนี่ยเป็นแต่บิดาเลยเว้ยไม่ยอมตีเลยอนาคตเนี่ยเป็นแต่บิดาเลยบ้ามาตัวมาเจ้าจารีอะไรเต้าจารีอะไรไม่ชิวเลยอดีตก็เลยตัวชิวบิดาไม่เสียใจหัวบ่ตัวเขาเนี่ยมาเจ้าว่าเหี้ยอดีตเนี่ยนาก็ไม่ชิวไม่ท้าหัวบ่อดีตก็ไม่ชิวเราบุรุษน่าเลยเด้อนาก็ไม่ยอมตีบุรุษน่าเลยเด้อ ถ้าอารมณ์ชั่งได้เจียงเดียวไปเอาละพี่เราว่าเสียงเดียวนั่นสุดแล้วเป็นสุบันเนี่ยน่าจะเป็นมีที่จะกล่าวเลยก็เสียงกูเก่าในโลกเสียงเทนโลโลเสียงคู่พี่นี่เด็กนี่ท่าลีเนี่ยตุ้มยาตาเลยเด็กเทน่าวันนับปฏิจจิอะไรจะตุ้ยเยี่ยวเยี่ยงเสียงจีเลนี่ได้คู่โลโลเด็กพี่นี่ได้เนี่ยมาเลยรู้ยาตาเลยพี่สุบันเนี่ยยาตาเลยรู้เปล่าเนาะ สิ่งนี้เรียกสุดแล้วพิสูจน์บ้านเนี่ยมันยากได้หรอคุณลอเรียกพี่เนี่ยเราตัวมันจีนได้หรอลอเรียกพี่เนี่ยเราสิ่งใดมันจะหรอเอาละพิสูจน์บ้านเนี่ยยิ่งอย่างยากได้อันนี้เรื่องมันสุดเลยสิ่งบ้ามาสิ่งนี้จะจำมีชีวิตสุดแล้วที่ที่เราจีนตีนั่นเลยเอาละอดีตนั้นเราตัวสามีอดีตเนี่ยเป็นแต่บิดาตัวมาสู้ยิ่งจังจารามีชีวิตนักดับสับบ่ายนักดับนักดับเป็นแต่บิดาเลยเว้ นับจากบ้ามีนากระดานากระดานเป็นแต่บิดาเลยเว้ยส่วนยิ่งจังจารามีชีวิตพิสูจน์บันเนน่าจะเป็นมีพิสูจน์บันเนเลยลงมาตัวมีอะไรเทน่าวันนับปฏิจจิอะไรจังตัวเยี่ยวเยี่ยงเสียฮะจีเลนตันเชนิดาอาเดียอาทุเดลัวอดีตได้มีอะไรนิดเดียวเอาละดูมีอะไรสุขอะไรอดีตได้มีเดียวพอเสียบิดาตุบยอดาโรนากระดานเป็นแบบบ่ายนับจากบ้ามีนากระดานากระดานเป็นแบบบ่ายอดีตได้ตั้งนู่นโดนสนะ อีเดียนะบาลาตัวดันดีนั่นล้วนฮาริโตลูโตเลยลูมียาจูว่านากระดาบสับบ่ายนากระดาบเป็นแต่บิดาต้องด่าอะไรจ้องจ้าอะไรตุลูกเขาเนี่ยมามียาอีสิ่งอดีตนั้นดูโตสนานอดีตเนี่ยเป็นแต่บิดาเลยเว้ยสิ่งที่มาเชื่อถือได้ปูหลังเนี่ยมียาอีสิ่งเอาละ
အဲ့တော့ကြောင့်မလို့သူတို့ကဘလို့ဖြစ်နေတော့ဆိုတော့နှလုံးဟာဟဲ့ဒီတော့လို့တော်တယ်ရှိဖြတ်ထားတဲ့မျက်ပင်လေးတွေကောက်ပင်လေးတွေလို့တစ်စင်းနဲ့ကြီးထားတဲ့ဓာတ်နဲ့ခုတ်ထားတဲ့အဲ့ဒီမျက်ပင်လေးတွေကဘာဖြစ်တော့ခဏချင်းညှိုးနွမ်းသွားတော့နော်အဲ့လိုပဲအီဒီနာဘာလာတုတ်တန်တွေအတိညာမဲ့တဲ့မိုက်မဲ့တဲ့ပုံကိုယ်တွေကတော့၆တွေ့နေကြတယ်ဆူဆူပြေးပြီးမရှိဘူးတဲ့ဟုတ်လ
ตาจองเตียอัธุฏฐะอลีลาเมียรู้สิเดนบี้เกบี้ตาบ่มาไม่สิรอดะอติยะตั้วมุมุอ่อมมาเวยုံมะท้วนนายมุดิชุฏท้วยมุดิเนเวเนนิดาอ๋อถ้าจองอติญญะนุ่งเนไม่เมเดปู่กูเนี่ยยิ่ผ่ดทาเดญ่เป็นเนหลุบ่ลุเนาะยูนัวเนจาเอหลุเปาะเลยอะแล้วอุจินโตเตียอัธุฏฐะอลีลาเมียรู้สิเดดีเจตนาโหปู่พี่รอคันซาแท้เมบ่เนาะตะกะจังตะบาวะเตียโหน้าเลียงจูซาเมสิยิ่ปิสุบันโหอะยังตะบอปอกผุโลเลย กูเตียมัดเดย์สุดาบาโกมัดดาเนาะไอ้หลอล้อเสยก็ยังกูเมียนซานเนี่ยลูกเปียวอ่ะเป้เอาล่ะชินิดาริก็ดะละซะเป้สุจาวะโยคีโตถ่ายพี่တော့มัดพี่เสียญะลงเลยอ่ะไม่ทาได้ด้วยจ้ะเมียนเลยสุดาတော့ตึกพี่တော့อะห่าก็တော့มัดเสียไม่รู้ป่ะอตันนี่จ้าละชื่อมั้ยเนาะหุล่ะพี่ตะบาดิชื่อมั้ยတော့ถี่ดาดิชื่อมั้ยเนาะตะโกลงมาถี่นี่ดาดิ อะไรก็นาญินาเมตัตตายินตัตตาเมตัวก็ทุกข์ทุกข์เนี่ยเปล่าเย็นปูพี่แล้วก้าวเนี่ยป่ะพี่เห็นบาดิชื่อมั้ยเนาะสิทธิ์แท้มาต้วยนี่ล่ะดิต้วยจั่นนี่ล่ะดิหุล่ะไอ้ตะบาวะเตียรี่อ่ะดะละซะบาขึ้นเนี่ยเนาะอาจารย์อาเลยว่าผิดบ่นี่แหละผิดปีนดาวชอบปลอกตัวล่ะถ้าตุ๊ยะตะบาวะดีใต้มั้ยดาวกูเนี่ยญานเนี่ยไม่ตีได้ต่อเลยเว้ยดีหาโหตุฏะไม่ญาณเนี่ยณเท้มาซวยได้อ่ะเว้ยตะบาวะเตียรี่อ่ะผิดปีนไ
ဒီလိုနဲ့ဥစ္စာကိုစဉ်းစားဘူးရမယ်မှတ်သားထားရမယ်တကယ်လက်တွေ့အထုတ်တဲ့အခါမှာအဲ့ဒါဟာဟုတ်ပါလားဆိုတာကိုသိရလိမ့်မယ်နော်ထပ်ထပ်ပြီးတော့ဖြစ်နေတာအလွန်ရှင်းတာကတော့ဟောဒီအတန်နဲ့ပတ်သက်ပြီးတော့ပြောရရင်အလွန်ရှင်းတယ်အတန်နေရာဘယ်လိုလဲထပ်ထပ်ဖြစ်တယ်နော်ဖြစ်ပြီးတော့တောက်လျှောက်ပဲမရှိတော့ဘူးအနံ့ရတာစားတဲ့တောက်တဲ့အချိန်မှာစဉ်းစားကြည့် တောက်လျှောက်ပဲပြောက်တယ်တောက်လျှောက်ပဲအတိတ်တွေကထပ်ဖြစ်တယ်ဒီလိုနဲ့ထမင်းတနပ်ပြီးသွားရောဟုတ်လားအဲ့တော့ပြောချင်တာကဘာလဲဆိုတော့တရားအထုတ်တဲ့အလေးအလာများလေလေပြစ္ဆုတ်ပံကိုကောင်းကောင်းနားလေတယ်ဟုတ်လားပြစ္ဆုတ်ပံကိုနားလေလေလေအတိတ်ကိုလည်းနားလေတယ်အနာဂတ်ကိုလည်းနားလေတယ်အတိတ်ကိုဘယ်လိုနားလေတော့အတိတ်ကလည်းဓာမျိုးတွေပဲဖြစ်ခဲ့တာအနာဂတ်ကလည်းဓာမျိုးတွေပဲဖြစ်အောင်မှာလ
ตัวเมตตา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 
ตะเจ้าจินตนาก็บ่าโตเตียบ่าวนาโกอัธุเตอลีอลาญาดาเนี่ยเหมียบวมาฉันญันตาตาตะตองตะตาญิงญิงเอเอนี่แต่ลาเลยบ่กูอ่ะกูนี่แต่มานี่ไหนมาเนาะตุ๊ญาณีแต่ดาโกโกลาพี่တော့ญะวุไปโลยาดามะหอกูอ่ะดาโกมณีแต่ผู้ไม่จ้วงจินผู้ส่วนกูบ่าวเพชินเนี่ยนี่เบี้ยดูอ่ะกูบ่าวเพชินเนี่ยนี่ตุบ่ามากูก็บ่ปั่นปูไหนมันไม่กุญญีไหนมันติเกษาโกจ้วงจินมาเว้ยกูเลุเตตดาบ่กูเลุเตตมาเว้ยกูตะตาบ่เนาะ ถ้าเจ้าเตียอัธุเตเนี่ยมาไอ้ยีเวจะเลี้ยเสียมาตะเนี้ยเพียงไอ้อโจจีซูเลยเสียเลยดีอโจจีซูดีเป็นเนี่ยยีเวจะเล็บผิดเนี่ยงาบ่ว่ามาญิงๆเอเอฉันๆตาๆตะต่องตะๆนี่กูนี่แท้ยามเลยนี่กูนี่ไหนยามเลยงาบ่รู้สิ้นเนี่ยนี่ยามเลยอ้าวรู้เป็นๆบ้านๆนี่ยามเลยบ่รู้กูกูลองๆนี่ยามเลยกูๆกูไอ้หลุไม่หม่อมมั้นเนี่ยมุล่ะตะชู่รู้ว่านี่ยောက်ล่ะดิสิ้นซาจีเดอูซิงอ่ะอะลุยောက်ล่ะတော့อ๋อปูบันบ
ဒီတော့ဘုရားမနဲ့နေသွားကြတာပဲလေသေးတာသေးရောအဆန်ရှိရမရှိရနဲ့ဆိုင်မို့နော်အဆန်တွေကသူ့သူရှိနေရနော်မနေတဲ့ပင်မနေရပဲလေ
Now, do any two like that? I do a chini blue congress, a bema yang gong doarabe, Bula yang gong doarabe, Sinya yang gong doarabe, Dilu net de warabe. You go do a tin in it, ting out him a bomb, Abbas and Ishide. Hola. Every tin in a machine about water, get a little warm out of Blue Wendy Dora. Send in ye, ye, peme, bamba, pubu, long, long, Dilu Wendy Dora. Time at the Kudo Shira, only. Wama, peme, a sinere. ปูหลองนี่โหลอำมาตย์ตั้งตีบ่ก็ว่าเลยเว้ยตรงๆเนี่ยเนาะไม่รู้จะตีบ่โหลเท่ดูดิว่าตุ๊ดๆก็ว่าอย่างอาชีพถูกเลยวะเนาะอย่างนี้ปูหลองมาอย่างนี้เป็นมามาอย่างนี้เสียมาอ๋อเป็นมามาล่ะปูหลองมาล่ะเสียมาล่ะโหลตีล่ะแล้วเดี๋ยวเราสวยเนาะไม่ตีหูว่าตอนนี้นี่จำชื่อนี่ได้ด้วยจ้ะถ้าว่าตุ๊ดสีเท่มาตีบีเราไม่เชื่อเราเชื่อเนี่ยแล้วอันนี้ก็อีสานก็เทียนชาจีเนี่ยสุดเลยจริงพาลูกมาเรา ฉันยังตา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 เนี่ยเนี่ยเอลี่จริงว่ามีอาชีพสาธุจีมาอ๋อที่นี่เนี่ยมันเนี่ยอารมณ์เป็นมามาล่าสุดแล้วตีนั่นนะเราเชื่อว่ากูว่ากูเอาจีเทมเบียร์เนี่ยมาไว้เลยเข้าละไอ้ที่เดียดนามิชิวละเชื่อเนาะโอ้ยโยกับชินีเดลูดิอาว่าโยกับชินีเดลูมาไม่ตีหูช่วยที่โยกับว่าพี่อังกูบุตีกูชิมละเพราะดูกูดูลูกอังเทียนเลยฮะดิเขาเดมอละถ้ายังเป็นแต่บางตัวเราเนาะ ฉันน่ะพูดเองเสียงมันตีบูกาดมาพูดไปแล้วยี่จีนี่ได้เลยสู้เจนี่ได้เขาได้หมดละแล้วเสียงยี่นี่ได้รู้ตีมาทีนี้อันนี้ง่ายรู้อ่อนรู้ว่าพี่เมย์สุดเลยดูมีว่าลาบะน้องสาวกูว่ากูจีนได้ไปแล้วเนี่ยมาไปปูเรียกขับปูไล่ไปมาเนี่ยขับไปมาไล่ทีโลเนี่ยไปปูบูลองลองช่วยดูดิยี่ยนนั่นเนี่ยไปเชิงกงตัวมาบ่เขาละถ้ายังไปแต่บางตัวเราดูแต่อาบ้านน่ะอาทุเดียสุดละพี่สาวบ้ามา ฉันยังตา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 เนี่ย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 เดี๋ยวพูเนี่ยนั่งบุอาทุกจ้าเอาละเอริลุ่มจะมาเจอกับมันท่าเดี๋ยวมูละท่าเดี๋ยวเนี่ยท่าเดี๋ยวเชียวเราเดี๋ยวเชียวบางอย่างเนาะยังสอบยากาโตการยัดตาบีระปรามรันดาตุกติปฏิเกงค่ะข้านาบุเจสีโลตีจิงจ้าบีสุลุ่ยเชียข้านายจ้างกุตีเดียนยำจินยาสีเดียปกุเรีย เสียงเนี่ยเนี่ยพวกผมไม่อยากพูดเลยอารมณ์ยิ่งยิ่งเดชนาเดี๋ยวพวกผมชาลิมเมลุตีจะบอกอย่างนี้อดีตที่กิจสาเขาเนี่ยไม่เที่ยวไม่อยากพับบุลโร่พวกผมนิยมนิรันดร์เนี่ยพี่ตัวเมื่อกี้สามห้องชีเนี่ยเอ็มยังอดีตเจ้าตัวน่ะอดีตชีนี่ตัวยี่อดีตชีพีเนี่ยนิกาลาเรสระอุจิโนบุลุมามีกับพิวทารุไม่อยากเขาเดี๋ยวหมดละอดีตกิจสาอเมริกาเขาเนี่ยมาปัจจุบันโนจานี่บุลโร่เนาะที่มันเดียวผมไม่นิรัก เจเนอมันเดียร์นี่มาวิ่งตัวสิเดี๋ยวเจนเทนบ้ามันจะอะไรเฉยมาพี่สิยามันเอาดีขนาดกูยี่กูดีเดี๋ยวมาเดียร์อัดเอาเนื้อจาร์ไปกูดีเดี๋ยวมาเช้าเสวงเจนี่ยายไปลุ้นเทนนะกูจีนอบโยนเนื้อจาร์สักครู่ชีวาเลยแต่งาเสวงเจนเราส่วนใหญ่ชอบกับกูมีเรื่องทารอดีแต่ว่าเราทัดทับไปเราอบโยนเจนเอาละแต่งาเสวงเจนส่วนใหญ่บ้ากูมีเรื่องทาร นี่บ้องอาเจ้าไม่ยอมมันนะเล็บปากเขยเด็กขนาดกูยี่ช่วยยังจะไม่ชีวันนี้กูเนี่ยมาเหรอแต่ในลูกทารเรศแต่ลงดาวมันนี่บ้องอาเจ้าไม่ยอมมันนะเล่นี่ไม่ใช่ตีจับว่าพี่มาเว้ยเนาะเอาละแต่จะเอาแต่อาเจ้าวันเจ้ามาเสียสิไรลูกโยกาเสียไรลูกอาบูด้วยเดลบาเซด้วยเดลสุมาอ่างออเดมดาพี่เดนเนี่ยเชียวลาพี่ดอมมาน่าเลยท้าวเอาละยาวตอนที่ดูดีก็ดีน่าเลยมูลเราดาวไม่ชีวกูขนาดกูยังเทียนจีท้าวเนาะ ด้วยลาวิเศษบางทีโดนเทปยาวยาพิจารณ์เลยจะช่วยส่วนใหญ่เสียไม่บาลูจาระงูดาวงูจาระชีเลยถ้าดูพิเศษอาชีพดูพิเศษกิจสาอีกเลยมาเดี๋ยวเราลองมาโยกันนี่เสร็จแล้วที่หลังตรงลงนี่ไม่ใช่ตัวโตกูไม่ตียาวเดี๋ยวลงสู่ในมูลละอันนี้ชิมาโยกันกินจริงดีเลยส่วนใหญ่ถ้าว่าบาลีไม่พิเศษในนาวต้าวดาระไม่พิเศษในนาวต้าวดาระส่วนใหญ่ที่ฉันทำมือชิมในมูลละฉันไปเสนาลับดีดันบิดูขันสุดอะไรเปล่าเนาะ ถ้าวิญญาณเนี่ยถ้าไม่อยากวิญญาณที่ว่าเลยเสียเลยน้าจริงจ้าลูกน้าละได้กิจสาวมันน้าจริงผู้ส่วนตีจ้าวเสียดอมไปดีลูกน้าลูกเสียถ้ากันเนี่ยมันน้าจริงลูกเสียถ้ากันยามยาถ้าน้าเลวลูกเว้ยเนาะแต่จะอันเดงน้าเสียเราส่วนปัญญาเล่นท่าโยกามโยเล่นท่าแต่เช้าเสียวงจริงเราส่วนเนาะบางวงโยเล่นท่าเดนเนี่ยเทเลยดีจริงวงโยเล่นท่าเดนเนี่ยเสียน้าจริงเลยแต่เลือดจ้าเลยสักการีอุปโยรับอ่ะ กูดีในงานมาแต่เช้าเสียเอาตีได้ลูกเนี่ยแต่เช้าเสียเทียดตีได้ลูกไปเรื่องกับปู่ย่าไม่เทเลยเช้าเสียเอาตีได้ลูกกับปู่ย่าเนาะแล้วเช้าเสียเจ้าลาวิเชียนเนาะตีจ้าได้ที่บ้านอากังกองตัววิลูกคนในเสียชีวิตอะไรยังกังกองวันนี้มาดีเขาทำอะไร
ဘောဟောတော့အရင်နေခြင်းနေလူတွေကဒါပေမဲ့ဘလို့နေမလဲဆိုတော့အဖြေကတော့တိတိကျကျကောင်းကောင်းမမမရှိဘူးဒီတိုင်းပဲအချိန်ကုန်လို့မနေသွားကြတာများပါလေဟုတ်လားအဲ့တော့အဲ့60လောက်မှာတည်ခြင်းတရားကတခါခောက်လာပြီပျက်စီးတော့မယ်လက်ခံနိုင်မို့လို့တယ်အများစုကလက်ခံနိုင်လားခံနိုင်မှုရှစ်ဆယ်လဲလက်မခံနိုင်ဘူးအောင်းအောင်းစရာကြီးပဲဘာလို့ဒီမြန်နေခြင်းလဲမသိဘူးစဉ်းစားတရားတော့အရင်ကောင်းနော်အဲ့တော့ပြောနေတာကပါ
lo ada maho palu dia tu. Ide kama cian dala ni ni ini tetang tetang siwa malu la. Eri kisahu mian lo kebji ujinu dia lo mutha Li liu le shu mutha dengu. Bijin dia aku kasih zin macam san dengu no. Acheh mui palu ni no. Tui la ni ni cium la ni ni. ตีไหนเนี่ยช่วยเจ้าลาวิมยาตัวพี่ตาเช้าเสวยเงินสดละกูกูตีลูลูตัวบ่ท่าเด่นนี่บ่เนาะไอ้ที่เชิงที่ตีลูลูตัวบ่มาท่าไหนแม่เนี่ยเนี่ยแม่จีดีกูไปเชียนตัวบีโร่เสียหายไอ้เชียนโชคดีกันส่วนเนาะตัวดูเจนเนี่ยมันเนี่ยนี่เป็นเราเทเดเวียบเบียวเด็กไอ้จีมาไอ้ลูเนี่ยโตนี่วิสุลาตีไหนป้าแม่ไอ้ลาปีนี้ตัวข้าวมาเลี้ยงสัตว์ไอ้ที่เจ้าตัวน่ะกูกูเชียนมาเนาะเอาละ อะไรเมื่อสอบเบียร์ว่าที่ขนาดใหญ่จังหวะมันกันตีเรียนเยี่ยมเยี่ยงยาวตาจะเอาหรอไอ้ที่เชี่ยมาเลยเวทีเยี่ยมเยี่ยงยาวก็พัลลุมรู้เกษเลยโอ้เมย์ตัวเบอากูว่ามันอะไรเชี่ยมาตัวมันชีลุยเชี่ยมยาวเพราะว่ามาที่เกิดอากูยาวสุดาปุ่นยันดูเช่นสามีตลอดวัดเช้าลงน้ำเมื่อสอบเบียร์ห้องเกิดที่อาทิตย์นั้นเลย กูก็เรียนเสร็จแล้วสิ่งนี้เราตีอะไรตีอะไรกูอันนี้ชอบบีโร่เพราะว่ามาเกิดจากบุคคลเราอาเยี่ยบาดงอากูอยากบาลเลอร์ลูเมย์เปียญญาเว้ยบาลเลอร์เปียญญาสุดาบาลเลอร์ลูเมย์กูบอกกูขนาดจังหวะมันมันกันตีเราเปล่าเนาะทิพย์สิบวันนี้เดี๋ยวตัววันที่อะไรบอกกูแต่ดูว่าโมฟูเอาเปียญเดี๋ยวตัววันที่อะไรเนี่ยอายุกูตีเจ้าขันซาเดมมาตาเดซิสโซเดเดนันที่อะไรลูกชิวเนี่ยนั่งกูชี้กับไอ้ชาบีโร่ปีบีเปียญเมย์ไข่ไข่มามา น่าเล่นเต้นแต่ว่าวันเดียร์ที่ตัวดูเจ้าอยู่เสียสบิดอับเช่นนี้ละเชื่อบินและดีเมียนี่ได้พูดมาไม่เชื่อแต่เรียกเขาโมเนตบอดีมโหดเด็กเขาเดือดสาดบอดีเบลุเพราะว่าไอ้เจ้าอู้คุปเป็นเจ้าเลยด่าไปแต่ดูดีท่ามีมลามดิลิมิวดำเจ้าเลยเต้โอ้โหแต่ดูว่ามโหดเด็กแต่ว่าวันเดียร์ตัดเต้เอรีแต่ว่าวันเดียร์ตัดเต้เดียร์เลยเจ้าอยู่เสียสบิดอับเช่นบ่เนี่ยละเอรีแต่ว่าวันเดียร์เดียร์ จะเอาอยู่เสียสบิดอับเช่นบ่ลาบิดอับเช่นตัวเราเจ้ากูตัวเราตัวเอ๋ไม่ใช่ลาเรียเจ้าตัวเอ๋นอกจากเช่นลาเรียเจ้าตัวเองตัวละถ้าจังที่อะไรก็เอาโมเนตบอดีมาหูฟูก็เอาโมเนตบอดีมาหูฟูสุดาดูขั้นที่สามตรงตับจานเนาะเอาละก็เอามาหูฟูยัดอะไรเช่นนี้เด็กเช่นนี้ก็เอามาหูเช่นอะไรนี่สามเราโอ้กูตัดตัวมาหูฟูสุดาเช่นงานนี้สามเนาะแต่ภาวะที่ยัดเต็มไอ้ที่ภาวะที่ยัดเต็มก็เลยฟังเสียงลูกพี่ดามิว จะเอาไม่พี่ดามิวไอ้ลูกเทียมมามูรีชิมาโซโลพี่เสียจะเอาชีโลพี่เนี่ยเด็ดตบลูกทับยอดอ่ะพี่บีโร่ก็ดีนี่เลยมีเวลาสุดเลยมาโหใครเดินลีดีจีเวกงโลจะเอาไปต่อเลยตบลูกถ้าจะมูโลไอ้ที่ตบว่าเดียวก็เป็นนี่เนี่ยมาโหฟูชิดตุกัดเดชะนามารูบาบริเชดานยัยพี่เสียบริการยัยวิบัตนายัยที่สาเลวะก็ทุกเดือนบีโร่ตีเดไม่เนี่ยพ่อเนี่ย ถ้ากูจริงๆสาบียาเสียตรงนี้เนี่ยน่าเลยอ่ะหนีบีโร่เปล่าเลยจ้ะแล้วจริงๆสุดาบาลเลยรู้ไหมเอ้าเว้ยไอ้ที่จริงๆก็ที่มาอากูยามาเนาะเดี๋ยวเดี๋ยวเรามาดูจริงๆมีอะไรบ้างเช่นลูเรียกอากูยาโก้กูเนี่ยเนี่ยกูตัวบ่าวตัวลูอดีตลีสาวเราสาวท่าจะทำบ่เลยกูจะอุตส่าห์ดีสิกูอากูยาลูเทนเนอร์ลูเรียกมูจะอุตส่าห์ดีสิกูพอเดี๋ยวเดี๋ยวสองปีบีโร่บ่าวกูไม่ยอมหนีบีโร่สาวจะทำเชียวละสิเด้ แต่ยันทาร์เรลกี้ดับยินยาริโกทิ้งจีเรโบกุริยาอากูเวตตะลุงเตียนตัวจาริลุริโกมิชิโอลาชีเร่ไปช่วยจาร์เรเลเวชิดูเข็นดูรีเน่ว่ามาไต่เตวันวันนี้ไม่สุริปองเตนีเน่ที่อากูดียาอาบิวบีโรนีเมสุริลุริกาเลเวชิดูเข็นดูรีชาบีโรนีตัวจาริถ้าอุจิมีนลาบยอจีราวเวจีโอซาบิซิโกอากูยาโลเทนเนลุชีเร่ดับยินยาริโกอากูยาโลเทนเนลุชีเร่บ้องเตนีชิดูเข็นดูรีโกอากูยาโลเทนเนลุริชีเร่ จำเนี่ยเราที่ต้องมีไว้ชีวิตเทมาเนาะที่เรามาไปจงวันยาเลยปะเอ้าที่เราจะไปดูจีโรชีอ่ะโบยังอากูยาไปที่เกี่ยยี่ที่เกี่ยวินเนี่ยดูแลลูกชีอากูยามาหูบูชุระลงเทียนชาเลยแล้วที่เกี่ยยี่ที่เกี่ยวินสุดาบาโกโบราโร
ขณะกูยิ่งก็จะเชื่อมาตุเดบอตุพิจารณาเรื่องนี้ท่าบ่ทุกสังกีเราไม่เอาบ่อะไรบ้างเลยเจ้าสิมูบ่เนาะแต่จริงใจที่ขณะกูว่าโยกับยานิเสดาวขยันบีรับพิจารณาเนาะเจ้าสิตัวมาถ้าตัววะเสด็จลุเลมียาวดาสิลุเลมียาเวชินตุไม่เลือดสุดาแต่มาอุจิโนจูบีรับตีกันไม่ใช่อยู่เอ็ดล่ะแต่การมาตัวอุจิโนเย่บ่อยอาชีพในการสู้เรื่องสู้เจนเนาะเจ้าเดียวบ่มามูดีบีรับเช่นเดียด เอาละเราก็จะเอาเดียวกับดูแลเลยสุดาอุจิโนอากงตีไหนมาทุกที่เชียงกันจะเอาเดียวนะอุจิโนตีไหนนะว่าบาลีสาอะไรเงี้ยไปดูลิฟท์ใช่ไหมสุดาเราไปตีไหนละฮาระจะเอาเดียวเราไปยาเราเพียงตีไหนละอุดูจะเอาเดียวเราจะเชื่อเขาว่ามันจะได้โอ้สิจะเอาเดียวส่วนใหญ่ปวดท้องดูดีน่าวิดีเลยสิจะที่ขณะกูเชียงตั้งมือด้วยมาจีมาเลยจุดเดียวมือตีบีร์น้ำเลยโอ้อุดูเย่จุดเดียวมือกูกางกางน้ำเลยจะเอาไปเชื่อใจ น้าเลยจ้าเราไปเล่าให้น้าเลยในน้ำยาเราหาอะไรจุดเดียวมือเราไปน้าเลยกันยังจุดเดียวมือจ้าเราปูรูดาวน้ามันเลยเดียพี่ตัวเลยยังสวาบยาฮอลูดาจ้าเลยอะไรนี่เขาเดาหมดละเราดูว่ายิ่งมาเปล่าเนียมันเลยช่วยเลยจ้าเดียกันเดียเอาละเอริกันจ้าเดียชีดีได้เสบีเราอุจิโนตัวจ้ามันเนาะเขาเดาหมดละเอริอุสากะมันมีนายาเวเนอาจีโรจ้าเดียไป ตัวเบาแล้วมันดีเอาล่ะถ้าจะมาดูที่บ้านเนี่ยอันนี้ท่าก็พาเรื่องมีเยอะชิมบุตัวใหญ่เลยไหมจังหวะเลยไหมเอริอันนี้ท่าบอกไปถึงแค่ยี่ถึงแค่บีรูปย่อยนะเอาล่ะเสียสละโลกเกินสาเรื่องมีอะไรแบบโยกมาสู้กันแบบโยมยังขันอะไรไม่ใช่เอริรูปรูปยังเชื่อตามเลยอาชีพจะต้องเลิกเช้าเช้าตอนนั้นเนาะเอาล่ะตาบาลเลยถึงแค่ยี่ถึงแค่บีด้วยไหลเอริที่มาปั๊บชิบีรูปยันหางเงยบีบ่ แต่ที่ยี่เรื่องเงี้ยมาเห็นเนาะไม่ใช่เอาเขาเดาหมดละที่ขณะนี้ผมมาช่วยแม่มุ่งมาเกี่ยนที่เดียวไปลูกจ้ามาดูเงี้ยมาเนาะมีนาละฮัดยี่ยวกันละที่จะว่ากูตีกูตีจีเมย์ยกอะไรลุงยันตีอะไรเช่นไปลูกพี่มาดูอาเจ้าวัยไม่ใช่ผู้บีดออกมาพี่มาดูเงี้ยตัวไม่เนาะมีนาละอะไรเงี้ยนะบอกว่าลูกอะไรเงี้ยนะเจ้าเรียกว่าอาไม่จีโร่เนาะเขาเดาหมดละกูเรียกมาอากูยังไม่ใช่ผู้ช่วยได้ แต่ดีเวลีอ่างเงี้ยเลยสุดาเอาล่ะไอ้ที่มาพิมพ์มาก็อุตส่าห์ยืมสิ่งเดียวอากูยังไม่พูดสุดาอย่างที่ฉันเลยแต่จวนถ้าได้ดับจินยาเรนเนี่ยฐานเนี่ยเลยแต่ชาดีเวนานเนี่ยสิโลมาโกสหมุไม่ใช่พี่นี่เราจะมีอะไรยัดตัวดูสิเนี่ยบ้ามาโกดีมาลาบีโรถ้าเอากูไม่ยากวะเนาะไอ้เช่นดูดีเข็นดูดีไหวไหวเลยนี่เลยสุดาก็พาลูกเราอย่างเราที่ได้ไม่จีเนี่ยมาไปดิ ไอ้ที่มากูดีจริงๆแม่แต่ตามมุญาติแม่กูฉันตามมุพิสิแม่ตะคุรีโตยาบาลเรื่องแม่เป็นยาเลยน้าเลี้ยงมุดาดเกศีเนี่ยแล้วขามุชีเลยแล้วขามุชีเนี่ยจะเป็นนามชีวิตคุณเด็กอะไรมาเรื่องอุจิโนดูแล้วขานายเราเป็นนามชีวิตเลยเขาสิเทมาอ่ะแล้วแล้วขานายน่ารู้นามเลวเลยที่เราอยู่ชินเนี่ยกิสาวไปจุดว่าบ่อยเราไปตีท่าถ้าอุจิโนเลยที่ได้ไหมเราขานากูอัดตีได้เดชแล้วกิสาวเราตีท่าเลย กูกูเราตีนาบีเทมาวะเนาะแต่เมื่อเดือนที่แล้วเนี่ยตุ่ยลาเรจิมาแล้วเมื่อขณะนั้นกูจีรุสิ่งเดือนที่แล้วจังหวะกางกางมันตีอยู่สุดาหูเจ้าไหนเนี่ยเฮ้ยล่ะแต่ยังไม่ได้บอกตัวเขาดูอากูยาดีกูดูดีอ่ะอโบยังไม่ใช่จ้าล่ะแต่เกิดเกี่ยวกับอากูยาสิฮาบาลเรื่องเมียที่ขณะนี้จังหวะมันกันตีเรียนยังเป็นยาดีด้านเนี่ยอากูยาเป็นว่าเป็นลุงสุดแต่เช้ามาที่ขณะนี้จังหวะมันตีเรียนโมฮาชุนมูลาเรจิมาเราดูเขาอย่าง ไอ้ที่อวิชชาหนี้เสียมาเลยจุดที่น้าก็ชอบกับพี่นายชอบกับหนี้เสียเดือดเทียนละแต่ก็อภัยยังรู้จริงเทียนเลยอามังก็บอกหนี้เสียดูไม่ได้มูหนี้เสียดูเสียละทุกอย่างมาจูอ๋อเลี้ยงกว่าชาบิมันโดนเนี่ยเราหนี้เสียจีเลยนะยังหน้าเสียมีจีดีเลยไม่ได้เอาละเด็กนะบุตรจีนเลยไม่ได้เอาละยังหน้าเสียมีดูยัดตีจีเนี่ยบุตรจีนดูยัดตีจี เห็นอะไรเสียงจีสามอย่างนั้นเรียกตีระตุรุปัจจิโดอาบังเชียวเอาละพอมันตุรุอกงลงน้าเลยท่าเลยที่ขณะตีระเดียสระตุรุอกงลงตีเลยทุกขั้นเดียสาวเลี้ยงจริงต้องไปชาบิโดตุรุบาลุทันตีท่าเอาละปุรุจินีจาระทุกขั้นเดียสาเสียงจีอันมาสระจ่ายอยู่ไม่จ้าวุระเสียนายอยู่ไม่เสียนาบุระเดียร์ทุรุที่เลวหัวตาตาเราไม่ใช่อยู่เราเพ่ตีจาระที่เขามันตีเดียด้วยเจ้า ดูขั้นที่สามตัวก็ดูขั้นที่สามอันนี้ถ้าผมพิจารณาได้ใช่ไหมพิจารณาแล้วไม่ขันได้
ไอ้ที่มันยินสันเนี่ยต้องการเนี่ยต้องเล่าเดี๋ยวเช้าเช้าเลยเอาล่ะแกว่าอยู่วันเช้าเปลี่ยนอะไรไม่ใช่เหรอล่ะชุดอย่างเช้าอย่างต้องเล่าเดี๋ยวเอ้ยลูกเช้าลูกก็เล่าแต่ละไม่เล่าผู้บ้ามาจูมีชีวิตเนี่ยตั้งแต่เมื่อปัจจุบันนี้แล้วกูก็คนที่เสียไม่เอาผู้ละจูไม่เล่าเจ้าเนาะที่เสียก็อะไรบ้าเลยช่วยมันตีมือวันที่เสียเดี๋ยวลูกเจ้าเราเอ้ยลูกสู้เจ้าเนาะเข้าใจไหมล่ะ โยกับนิสัยเด็ดตีจังกับนิสัยเด็ดสุดาเจ้าปากนิสัยดารุมันตีมือวันนิสัยดานอ๋อเด็กเกลือตาเด็กเกลือตีเรียนยานาชีไม่ใช่ไอ้ที่ชิมาเชี่ยมาละไอ้ลูกเชี่ยวโยกับพี่ดาก็ต้องดูพี่ดาตีดาก็ต้องดูตีดามันตีจีนั้นตีมาไปเลยมันตีจีนมือสุดากว่าซะมันพี่นายน่าวต้องด่าละโยกับมันพี่จีนมือสุดากว่าซะบ้านเลยมันพี่นายน่าวต้องด่าละด่าเรียบบ้านเลยลูกเมียเนี่ยเจี๋ยเนี่ยเมียเจี๋ยเมียลูกมันสูงไหนมั้งล่ะ ถ้าเจ้าเนียมจีนยาดีตาเนี่ยคุณดีต่ออาโกยาสุดอะไรอุปโภคละคุณเตรียมบ่อนะอาทุกเจ้าเด็กปกุเรียอันนี้เนียมจีนยาดีอุดต่ออาโกยาอุชอาจาราลูกมันสูงไหนมั้งล่ะคุณเลยเป็นกองสุขเชียงดาตัวเด็ดดาตัวเนียมอีตรงพี่เอาหนีได้เอาลิจินดาลูกแต่เชียงมาด้วยล่ะไหมเข้เข้กูเลยเป็นเส้นมันเนี่ยอาโกยาอุชอาบีโรตีดีเนียมพี่เชียงไหนหมดแล้วก็เป็นเส้นยามยาบุล่ะอันนี้ก็สาบูดองอีบานเนาะเอาได้มั้งล่ะเส้นนั้นจีถ้าเจ้าเจ้าเนี่ย ไปดูดูแลยานี่เลยการทารีดูบุษบาลเลยอดาฮีอดโนนาทอโกฮีนาทอบรอดียาอดนาฮีตุดันจีนานาทันเลบดีดงเลบานะที่การทารีการอ่ะเชนั้นเสียนาไลเดนเสียนาไลเดนลุนดามุชีเดอดุยเดอเมียนเดกุโรยาจีระมามะอดาฮีอดโนนาทอโกฮีนาทอบรอดียาอดนาฮีตุดันจีนานาทันเลบดีดงเลบานะ อดาฮีอดโนนาโทมิมิดีดาเลมิมิอดูอากุยามเชเดก็ฮีนาโทบรอดียามิมิมาดว่าจ้าดูเรียมิมิอดูอากุยาไม่ใช่ไหนมูดีที่เราลูรายงาโกโกโกนาเลทาร์เรลูเทียนยาวาเลทำไมเอริที่เลเวตเกนาเลเรลูมาสูนายเนียวเอาเนาะลูรีนาเลทาร์เรโกโกโกอากุยามเอชุระกับเราลีนาเลเรลูเทียนเลมาเงโรอุสจินยาลีเป็นธรรมะเชเม เอาล่ะยุ้ยชีโร่อุตส่าห์พิจิตรอาบุธรรมเชื่อไหมจะมาอีเด็กก็ออนไลน์ชาธรรมเชื่อไหมลูรีเทนเนอร์อาโกยาสุดาก็งูจีอุตส่าห์พิจิตรเอตบินยาจะมาอีเด็กเล่าไปลูรีก็น่าเลยจะทำยังไงเอาเดี๋ยวมาล่ะยังสวาบิยาสุลูรีกูกูกูอาโกยาเมื่อสุดาก็เอ็ดเล่าเรื่องอ่อนลูทาร์เรกูอาโกยาลูมาสุลูรีกูเอาล่ะอะไรก็อาโบยาอาโกยาเว ยังสวาบิยาสุลูเรกูกูกูดานเรกูอาโกยาเมื่อสุดาอุซากาเปล่าที่อาโกยาอยากเอาลูทายาเมเลยแล้วคุณอาดูอันเจอเรียนยันจีนยาอุซาดีที่อาโกยาอยากเอาลูทามาเอริจ้าดอมมายันเองเกเรอาโกยาอยากเรื่องสุดาอูแล้วที่กาทารีกาอุจินดอมยาดอมเชนดูเรกาเชนนบาราเราเผยเส้นอาจารย์เด็กทั้งอ่ะที่กาทารีน้องนบาราก็มาปูบีโรเชช่าจ้าเอาล่ะน้องนบาราบาบีโรอัดนาฮิตุดันเดน่านาทันเลบดีตรงเลบะ อดนาฮิตุดันเดน่ามิมิโกโกมิมิกองกองสมาเจียมเชนนาทันเลบดีตรงเลบะฉันนั่งเกเรอาโกยาโกยาเมย์เดี๋ยวพี่เอริมาลาเนาะโกโกโกอาโกยาเมย์สุดาโกโกบ้ามามาสมาเวเนบ้ามาเก้านาโกมลิจิเมเนกูไม่เล่นเล่นจอยเดียบ้ามาดูโกบ้ามาอาทูมุมิชิเวเนติดอันนี้บัวมาเราเกี่ยงกิจลงมาอย่างเราสากาพุยกาสากาเต้าขาเราสาเดพุยเดียงมีเรา เราเชิงกุยงมีเราเนี่ยดอดเราเนี่ยเนาะดีลูอาตูดูอาโกยาลูมาสูนัยว่าเราตู้กูตู้เทมาบ่งอาโกงอาโกยาพี่เอางาลูทาร์เรลูเทมเอบ่เอาละทายเมตุอาตูดูอาโกยาเด็กเด้งอ่ะมาพี่เดียวอาบุลูดูตู้ยาทาร์เรอาโกยาเด็กอ่ะยันนังเกเรอาโกยามเขาเดียวยาลูเรอาโกยาเราไปชีดีเนาะยาสวาเปียบโยเรสกาอย่างสิ่งเด็ดอย่างตีใจเนาะนาทันเลบดีตรงเลบันตรงเลบันยันนังเกโตนาทันอาโกยาโกเลบดียาเลยฮะ ฉันนั่งเกเรอาโกยาโยยันตั้งแต่ยาลูกเด็กข้ามมาไม่อยากบุรีเรอาโกยาตุดูเมตีเรตีเกเรบัวเรบัวเรอ่างเกบีโรตีเกียเรบัวเป็นยามเอทิมานะเอาเดี๋ยวมาละโยกับยานิเซเดนิเซเดนอ่างเกบีโรนิเกียรามเอาละอะไรบาลเลสว่าฉันนั่งเกเรอาโกยาไม่อยากเกวฉันนั่งเกเรอาโกยาสุดาบาบิวารุทุกที่ยัวเออะไรอะไรเดเมียอะไรเดพุนยังกุบยัวอะไรดิสดิคาทาลีเอฟเฟมาเอาละ อะไรจะพูดอยู่ตัวอากูยาแม่ยังพูดเนี่ยทุกที่ยังเจียนยาวะเนาะสิ่งชอบอยู่ไม่ใช่หนูไม่รู้อยู่ไม่รู้วิปัสสนาเนี่ยเราส่วนใหญ่เป็นตัวเราแต่เนี่ยอากูยาเลยเราไม่ส่วนไหนมูละเจเนตโลกีตานาตีลาคู่ตัวเนี่ยนายจ่าไม่ใช่หนูอากูยาเราไม่ส่วนไหนมูละส่วนไหนเนาะ
ไอ้ที่ยานังเกเรอาโกยาโกเป็นนี้เนี่ยชาไม่เลยอัตนาหิตุจันตีนะกูกูกูกองกองสมาเจียนอันเช่นยานังเกเรอาโกยาโกยาไม่เลยฮะกูกูไปรู้สมากองกองสมาอย่างไม่เลยแล้วกูกูกองกองสมาอย่างสุดละมันกูสิกูสมาเราเปล่าละกูสิกูกองกองสมาเจียนอันเช่นยานังเกเรอาโกยาโกยาไม่แล้วข้าทาวุจยังบิดอสัสจีเลยเนาะไอ้ที่จะมาอธิบายยังกองบิด โอ้ที่แกน่าเลยไม่ช่วยเพราะว่าแต่ด่าด้วยไม่รู้นี่ตัวอะไรเลยช่วยเอพี่กูว่าแต่ข้าเลยพี่วิศนุยาตัวเรื่องเราสนใจเลยเอาล่ะอาจารย์อาจารย์นอนด่าเถอะกูกูกูอาโกยาไปก็เห็นน่าจะปรตีอย่างชาตุเรียกูจะอาโกยาโอ้แต่ข้าเลยเชื่อตัวเลยเอาล่ะสิ่งที่เววานี่มาสู้ลูกกูรู้มีดีรู้มีบีเอ็นแต่แกมีรู้ยาเลยยามหูเดือดเดือดจังทุกข์ยามมาเลยเอาล่ะถ้าจังกูกูกูไปกูเรียกมาอาโกยาใช่ไหม อันนี้ชาเลยที่มาบลูชามาดูอันนั้นนายตุ่นเดียนะกุศิกุกองสมัยอ่ะเว้ยถ้าส่วนใหญ่นาทันเลยไปดีตรงเลยบ้างชาหนึ่งเกเรอาโกยาโกยาเมลูกจอยแต่กุกุกุสมัยเมกุกุกองสมัยเมสุดาบ้าบ้าบ้ากุศิกุสมัยเมลูกจอยเนาะแต่กุศิกุสมัยเมสุดาบ้าเลยสิกุลูมาไล่ดาวบ้าเลยเอาล่ะแล้วส่วนสิ่งเอลูกาบ้าเลยเส้นนาทีฮาร์ดเชียเนาะ สิ่งเหล่านี้จำยิ่งจะว่าเห็นเราไม่เข้าหน้าสิ่งเหล่านี้เข้าหน้าสิ่งเหล่านี้ได้สิ่งเหล่านี้อุตส่าห์เนี่ยสิ่งที่ได้ไหมที่ที่อาบอกน่าอัตวุลาเรกิสานมาดามาเข้าหน้าเรื่องลูกเชื่อพวกเส้นเส้นเชื่อพวกเดี๋ยวบาลูเนี่ยเรื่องไต่ตรงเนี่ยเรื่องเนาะแต่ยังวันนี้เราคาถาลีตะวุ่นเชื่อเลยไปเดี๋ยวที่ท่ากเลียนีป้าบ้านสิ่งดันดีว่าเรื่องดันดันฮีกระโดดบุญยาป้าบ้านจะมีอะไรไม่ดีมันนอเลยไอ้มาสิ่งเหล่านี้พี่อบีเราไ
ကောင်းတာလုံးမဲ့ဟေးဆိုလို့ရှိရင်ဒီစိတ်ဟာအလွန်လေးတဲ့နှေးတဲ့သဘောရှိတယ်စိတ်ရတဲ့ဘောနော်ပြီးတော့ဘာပြောတော့ပါပတ်သမေးရမတိမနောမကောင်းတာဆိုရင်အလွန်မွေးလျော်နှိမ့်ချပြောပါတဲ့သဘောရှိတယ်အဲ့တော့စိတ်အလိုမလိုက်ရဘူးဆိုရင်စိတ်ကိုဆုံးမတယ်ဆိုတာစိတ်ကိုအလိုမလိုက်တဲ့သဘောလို့ဆိုခဲ့တယ်နော်အဲ့လို့ဆိုရင်စိတ်ကိုအလိုမလိုက်ရဘူးဆိုရင်စိတ်ရဲ့အလိုကဘာလဲကိုပ
ตาจีบุยากาดีได้ไปเออบรรจุสิ่งก็ว่าสิ่งลมเจ้าเนาะตาดวารีสิ่งอะไรเนี่ยดีได้ไปแต่ยังไม่สอบยาไปที่ดีได้ก็เลยอะไรก้าวหน้าลุกเชิงสิ่งเปล่าหลายลุกเชิงเดี๋ยวนี้เพียงก้าวมือว่าเราเมียนเมียนลุกเลยลุกเชียวเมียนเมียนลุกเลยพี่จะว่าเปล่าเราป้าบ้านสิ่งเดินดีวารีเนาะก้าวหน้าลุกเชิงสิ่งเปล่าหลายสิ่งก็ด่าเนี่ยด่าว่าก้าวหน้าว่าเมียนเมียนลุกก้าวหน้าส่วนยังตามยิบมาพับลุกลงสิ่งสิ่งก้าวหน้าส่วนยังลุกหนีไ
Kau nahu, cuzaya me, makau nahu, tamia me. Aku ujian tu dekala maru, di mangaya dah labi dor lom me sude, di mimi dek lomang senga. Eh lah, aku nu ujung mimi dah be. Makau nahu, tamia dah be, kau nahu, siapa, cuzabi dah be. Tadi ya suanji ya, suanji dekala suanji dek ma, mimi maru uji je dek lom ujian ten. Dika nama apa ni dah, tadi dah ta, tadi le dah ta. Makau mu xiaomi dah sude, kau mu xiaomi dah sude. เอาล่ะพิคุณสีเดตรีมัทานยมพิชลามะปูลามุริเปมามุริญญนมุริอกุโตริโกตรีทาไลจินอาภิญมะพิอองตาสีวิดาพิเตเนาะตรีมัทานเลยยมพิชนายเดปูลามุญญนมุอโยญญอกุโตเตยาริโกตรีทาไลจินอาภิญเปชาวิดาพิตวาเลยอะกูเมียนเนปุโลเนาะดีเฉยมากว่าตรีเนนี่ไลเดตรีเนมะณีวุสิยินบาเล ตรีเนี่ยมันเนี่ยอากุตัวเดียวมีมือเดียวพี่ลามาลีเขาจะมาละแต่ตรีเนี่ยเนี่ยไรเชียร์พี่ลามะอากุตัวบาลูเลยยังอยู่ตรงตามยี่เลยยังอยู่เดียวเนาะปีเราอารมณ์มีมาเลยอุจินโดวุริยาเด็ดเดียบเนี่ยเด็ดเดียบพี่เอาเงาลูกยังจะมาตัวเอาละชาวตาเลยโอ้ปีเราตีเด่นตีเด่นเราตีลามะก่อนเนาะแต่ช่วงตีเลยเด็กก็วิววาวาลีพี่เนี่ยกันชีเด็กโอ้ก็ตัดว่ามาบูชเลยตีมิวจะเอาจูพี่เนี่ยได้เลยเสร็จตีมิว มันดีเมื่อวุ่นเลยดีเมื่อจะเอาดาร์น่าอยู่ว่าเนี่ยจะเอาดาร์เว่แต่ไม่จะเอาเนี่ยจะเอาตีเนี่ยมาจีเลมุพยาตามุเชนเลมุตูไหนมาละดูไหนมาแต่กูเย่ดีเนี่ยมีนายเย่จีตัวเย่บ่เมียนละกูกูได้ไม่บาลองรู้โจซาเลยเสียบ้าจะอุจินุมีสิมวยนี่เลยเสียวงามีสิเสบีเลย
ကိုယ်အားဒီကြီးနှစ်ရာလောက်မှမြင်မယ်ဆိုကြပါစို့တရားလောက်ထည့်လိုက်တယ်မြင်တော့မြင်တာပေါ့ဒါပေမဲ့ကြီးလင်းပြသားမှုမရှိသေးဘူးနော်စာလုံးလာခါကိုလာကောင်းကောင်းမကွဲသေးဘူးစာလုံးလေးလိုလိုခါကိုလေးလိုလိုဖြစ်တယ်ဟုတ်လားတက်ပြီးတော့ဒီကြီးတိုးလိုက်တဲ့အခါကျတော့ဘာဖြစ်သွားတော့ကြီးလင်းပြသွားတော့ရတယ်နော်ဒါညင်ပညာရဲ့သဘောကိုနည်းနည်းလေးလုံငယ်လေးတွေစဉ်းစားမိဖို့ပြောတာပါဟုတ်လား တကူရဲ့ညာအစ်မြင့်ဖို့ဆိုတာပဲနည်းနည်းမြင်မလို့ခုနကတော့တတိထားတဲ့ဤကိုပဲထပ်ခါခါဦးဇင်းတို့ဘာလို့မလို့ကြိုးစားတည်ဆောက်ရမယ်။နော်ဒါကြောင့်ဒီအလုပ်ကိုဆွေးနဲ့လုံးလာဝရိယနဲ့လုံနေခြင်းဒီပင်လေဒီညာပညာကိုတက်လာအောင်အည်သွေးမြင့်လာအောင်မြင့်တင်ပေးရမယ့်ဟုတ်လားရောက်တယ်။ဒါကြောင့်အကုသိုလ်ကိုတားမြစ်တဲ့လုပ်ငန်းနောက်ကုသိုလ်ကိုဖြစ်ပေါ်အောင်ကြိုးစားတဲ့လုပ်ငန်းတစ်
အဲ့ဒီလိုဆုံးမနိုင်တာနဲ့အမျှဘာတဲ့တော့နာထလပတိတုံလပါဈာနိုင်ခဲတဲ့အာဂုယာကိုရှားလိမ့်မယ်တဲ့ဒီကထာလေးကိုလည်းခြေခြေပြင်းပြင်းဦးဇင်းတို့အရင်စဉ်းစားသေးခြင်းမှာနော်အတ္တဟိအတ္တနောနာထောကိုကိုကိုအာဂုယာမယ်ကိုဟိနာထောပရောတိယာတခြားသူတွေကကိုယ်တို့အာဂုယာမဟုတ်ဘူးအတ္တနာဟိသုဒ္ဒံတေနာကိုကိုကိုကောင်းကောင်းဆုံးမခြင်းအဖြစ်ကိုယ့်စိတ်ကိုကောင်းကောင်းဆုံးမခြင်းအဖြစ်နာထလပ
ကိုယ်စိတ်ကိုကောင်းကောင်းဆုံးမဖို့လာကြတာပေါ့နော်တနည်းအားဖြင့်စိတ်ကိုအလိုမလိုက်ဖို့လာကြတာပေါ့စိတ်ရဲ့အလိုကပါလေမကောင်းတာလုပ်ခြင်းနဲ့ကောင်းတာမလုပ်ခြင်းဘူးအဲ့ဒါကိုအလိုမလိုက်ဖို့ကောင်းတာကိုလုပ်မယ်မကောင်းတာကိုတားမြစ်မယ်ဘယ်နည်းနဲ့အဲ့ဒီလုပ်ငန်းကြီးနည်းကိုဦးဇင်းတို့တကယ်လက်တွေ့အကောင့်ထဲပေါ်မလဲလို့မေးရင်သတိထားတဲ့နည်းနဲ့အကောင့်ထဲပေါ်ရမယ်ပေါ့န
ဟုတ်တယ်မဟုတ်လားဒါတတိလေးထားပြီးတော့နေတဲ့လုပ်ငန်းရဲ့တန်ဖိုးကိုအဲ့လိုအခြေခံကြကြမြင်ဖို့မလိုဘူးလားဗျာဟုတ်တယ်နော်အာဟုသူမဖြစ်အောင်မဖြစ်ရုံတအားရုံလောက်တင်လားဆိုမဟုတ်ဘူးနော်ခုနကတော့ငါပြောခဲ့တယ်ဘာလို့တော့ဉာဏ်ပညာအစဉ်အစဉ်မဖြစ်လာမလို့မြင်လာတယ်တတိဆက်ဆက်လာတာနဲ့အမျှတမာတိဆိုတာဖြစ်လာငြိမ်းလာတယ်စိတ်ကငြိမ်းလာတယ်တည်တည်တိတ်တိုက်တာကိုတိဖို့အတွက်အ
ဒါကြောင့်ဘိဒါဘောင်တို့ကောင်တို့စစ်မှန်တဲ့အာဟုရာဆိုတာကိုရနိုင်ဖို့အတွက်ကိုယ်စိတ်ကိုမလိုအောင်လို့စုံမရမေးဒါကိုယ်စိတ်ကိုစုံမတဲ့နေရာမှာဦးဇင်းတို့ဒန္တဘူမိသုဒ္ဓမာတော့ရသော်ဘုရားကဟောဘယ်နည်းနဲ့စိတ်ကိုစုံမဖို့သင်ပေးထားတယ်လဲတီလဘုံမှာရက်တည်ပြီးတော့သတိပဋ္ဌာန်တရားကိုပွားများခြင်းအပြင်စိတ်ကိုစုံမရမေးလို့ဒါအနည်းချက်အလိုနားလေရတယ်ဘောနော်အခုရောက်ပြီတော့ လူတယောက်မှာရှိတဲ့ရှိတဲ့ငါးပါးတီလမျှမကဘဲနဲ့ပို့ပြီးတော့နှံ့ရှင်းစင်ကြအောင်အဘိုးကိစ္စတွေကိုပါဖြတ်တောက်ထားတယ်လို့အကျဉ်းချင်းပြောလို့ရတဲ့ရှင်းပါးတီလာတော့စောက်တီလာတော့ဟုတ်တယ်မို့လားเนาะအဘိုးကိစ္စတွေအများကြီးဖြတ်တောက်လိုက်တဲ့အတွက်ကြောင့်လူရင်းပဓာနာကြတဲ့အလုပ်ကိုပို့ပြီးတော့လှုပ်ခွန့်လှုပ်နှိုင်ခွန့်လှုပ်ဖို့အခြေအနေပို့ပြီးတော့ပေးသွားတယ်။အဖီဒါလေးနာပြင်နာစင်နာ
ဒါအဘူရီကိုဖြတ်တော့ပြလိုက်တာတော့အကျဉ်းမြင်းသားလေလို့ရတယ်ဒါပေမဲ့အဲ့ဒီအသေးပဲကဒီလောက်တည်းမဟုတ်ပါဘူးဦးဇင်းပြောတာကခတ်ပေါ်ပေါ်ဖြစ်နေတယ်တကယ်တမ်းကဒီဂီတာတို့အနုပညာတို့ဆိုတာကတတိမြတ်သောအကျင့်ရဲ့ဆူညောင်းခလုတ်လို့မြတ်စွာဘုရားအဲ့လိုဟောတယ်နောက်ဒါတွေအနှောင့်အယှက်ရှိတယ်ဟုတ်တယ်သခင်တပုတ်ကိုစွဲတဲ့မြင်းမြင်းနားထောင်ကြည့်လိုက်နားထောင်ပြီးလို့ရှိရင်မသ
ตาจองชิบ้านตีลาเยลีนเนี่ยได้อดีตไปกูเลยไปน้าเลยผมไม่รู้ละเนาะไอ้ที่ตีลาผมมาเย็ดตีปีรอจุดดูบาลูจามาแล้วตีท้าปีรอนี่เรนี่มีเมียเด่นนี่เรนี่เนี่ยนี่จามไปปะตีลาผมมาเย็ดตีปีรอที่พี่ท่านเดียวความยาเจนตีกูว่าจะนี่อาเซียนกูสิกูก้อนสองสมาร์เรนี่หรืออะไรหรือน้าเลยผมไม่รู้ละเลยตาจองตีลาก็รอเนาะมีอะไรที่มาเนี่ยล่ะสุดรอ ฮีดีโอดับบาปูบีโรอาเก้าเนี่ยบอกฮีดีโอดับบาปูอาเก้าเนี่ยด้วยเจ้าตีลากระโดดตีบีโรมันลงจมมามาสู้เอาก่อนน้องตีลากระโดดลงจมไปเอาล่ะปาบูจินโนปูบีโรอาศัยพูดลงมาเลยแต่ที่โซเอเมียบูจะรออาศัยอะไรไหมเอาล่ะแต่ที่ท้าบีโรนี่ไม่บอกแต่เอาจินโนถ้าบีโรไต่ต้นสังกัดเดียวจะน่าว่า
အမြင်မြတ်တဲ့အလုပ်ကိုလုပ်မယ်ဆိုတဲ့စီရွယ်ချက်နဲ့ဒီငါးရဲ့အတွင်းမှာအားလုံးကိုဖြတ်တောက်ပြီးတော့လာကြတာနော်အဲ့တော့ကိုယ့်ရဲ့ရည်ရွယ်ချက်ကလေးကိုအမြဲတမ်းဘာလုပ်နေဖို့လိုတော့အမှားရနေဖို့လိုတယ်ဟုတ်လားခပ်ပေါ်ပေါ်နေလိုက်မယ်ဆိုရင်လည်းပဲငါးရက်ကတော့ပြီးသွားမှာပဲကိုလုံးမှာပဲကိုရမှာလို့ပဲတွေးထားတာများတယ်ဒါပေမဲ့စီနေကန်းနဲ့ဖြစ်အောင် ကျက်မပေးမယ်ဆိုရင်တော့ယောဂီတွေပို့ပြီးတော့အကျိုးရှိတယ်ဆိုတာတော့ဦးဇင်းတို့လည်းပဲသဘောပေါက်ပါတယ်ဟုတ်လားဒါပေမဲ့အဓိကကတော့ဘာလို့ဖို့လို့တော့ကိုယ့်အကိုပဲကြိုးစားစီခြင်းပဲပေါ့ကိုကိုကိုစုံမမယ်ဟုတ်သူများစုံမဖို့လိုလာပြီဆိုရင်အဲ့ဒါကိုကိုကိုစုံမတဲ့အပိုင်းလိုလို့သူများလာစုံမတာပေါ့သူများစုံမမယ်ဆိုတော့လည်းပဲအများစုကတော့မဖြစ်တော့စိတ်ထဲမှာညှို့ညင်ကြတဲ့လူပဲများပေါ့နော် แล้วตัวเนี้ยสุ่มมาดาก็ไม่คันงาๆไปสุ่มมาเลยสุดแล้วอตรีမျိုးเลิศใช่มั้ยเลยตลอดก็เอาเหมือนโดนเทมาเลยหุล่ะถ้าอย่างกูสิทธิ์กูอายีสุ่มมาเลยกูก็สุ่มมาไปแล้วหนีมั้ยอสุ่มมาลุหนีมั้ยแล้วตัวเนี้ยสุ่มมาดาไม่คันรู้สึกว่ามันตะบอพุ่งเนี่ยเปล่าดาไม่ป่าวสุ่มมาเนี่ยไม่ชื่ออ๋อเนาะยาทอดเพียงดีสิทธิ์ก็น้าเลยพี่ดาแล้วอุเซนเทนน่ะเนาะลบอดอตาเนี่ยอโลก็ไม่ล้นสันไตลุตาเนี่ยอสีกันนี่ก็
ကြည့်ဝရဖြစ်တော့တိတယ်လို့ဦးဇင်းကတော့အဲ့လိုယုံကြည်တာပြောနေတာပါလေတိတိကြီးနဲ့လောက်ကြတယ်လို့ထင်ဟုတ်လားနော်ဒါကြောင့်ဘေးတော်ဘောင်တော်ကတော့ကိုယ်စိတ်ကိုအများကြီးဆုံးမပြီးတော့ကိုယ်လာခဲ့တဲ့ရည်ရွယ်ချက်ကလေးတွေလည်းဘာလို့ဖို့လို့တော့မြေတဲ့အမှတ်ရပြီးတော့လုပ်ဖို့လို့တာပေါ့ဟုတ်လားတော့ဒီမှာဦးဇင်းတို့ပြောတာကတော့ဝစီဘိတ်တရားစကားလို့စလုံးကြီးကြီးနဲ့တော့ရေးတာနော်အယောက်
ဟုတ်လားအဲကြောင့်ဘုံပိတ်ထားတယ်လို့အော်အကြောင်းပြချက်ပေးပြီးတော့ဘုံတွေကိုမပေးပဲမနေပါနဲ့လုံးဝမပြောက်เสียဘူးဟုတ်လားအဲ့ဒီဘုံတွေကိုဖြတ်တော့ဖို့လိုတာပေါ့ပြီးတော့ဦးဇင်းတို့ပြောရင်တော့ဒီငါးရဲ့အတွင်းလေးမှာတော့စိတ်ကိုအများကြီးပြတ်သားစေခြင်းတယ်ကိုငါးရဲ့ပြီးလို့ရှင်အိမ်ပြန်မဲ့အလုပ်တွေလည်းပြန်ဝင်မယ်ဆိုတော့စိတ်ကအဲ့ဒီတဲ့ကိုသွားဖို့အလားအလာအများကြီးရှိနေတယ်
ถ้าเลยดอกหาเวลาไปดีกิจสัมผัสยามลาบเช่นนี้เลยเองยามพี่รู้ดอกพี่รู้เลยหายก็รู้สมองเดียร์ดอกไหมเอาละแล้วเนี่ยไม่ดูดอกเจ็บจะตาตาพี่บีดอกนี่เลยดอกไม่เข้าละเอาละเราเลยจะคุยเยอะจริงเลยเราจะคุยว่าที่พี่เคยได้กิจสัมผัสยามลาบเช่นนี้เลยเองยามพี่รู้ดอกพี่รู้เลยหายก็รู้สมองเดียร์ดอกไหมเอาละแล้วเนี่ยไม่ดูดอกเจ็บจะตาตาพี่บีดอกนี่เลยดอกไม่เข้าละเอาละเราเลยจะคุยเยอะจริงเลยเราจะคุยว่าที่พี่เคยได้กิจสัมผัสยามลาบ
Nhi ma re sri da miu chi di chen ne. Hau la. Dabi so ba ma. Di se gili ta bi do. Amma di ago ti yang li la re sura ga le. Di tri bi ta ma be ta ma be. Hau la. Da da ga ro. Ujino. Ni gong jo tai dong jen ne. Jau ya li bo no. Saka me pyo ja bo. Ta le lo ma le ji chi ba le. Hau la. Ujino li di ko bi do. โอ้ยอยู่ดีโอเนเน่ดีไล่ไปတော့ฉีกค้านจินเนี่ยป่ะอ๋อบุญนี้นี่เนี่ยฉีกนี่เลยฉะนั้นเนเน่တော့บ่รู้ตัวตะตีนี้တော့ปูไปတော့กัดตาเลยเนาะพี่เราตะคู่ပြောเย็นน่ะว่าโกเตี่ยวก็กองๆหมอมๆมันหนีไล่ลูกอเหมียอดถีกันหมู่ชื่อเลยฉะนั้นเลยโหสิ้นหน้าดีจินเนี่ยเนาะอะแล้วโกเจ้า กูก็ถีกันอยู่เนี่ยไม่กล้าเว้ยเนี่ยกูเจ้าตุลบ้าก็ถีกันหมู่บาชื่อตัวได้ฉะนั้นติเนี่ยเนเน่တော့ปูพี่တော့อเสียเจ้าปูพี่တော့จี้เมป่ะอ๋อกูว่าโยคีเวกะเลดิเนี่ยเนเนี่ยฉะนั้นอามันดูดิมาชื่อได้อเสียเจ้าแท้တော့ปูพี่တော့อเสียเจ้าชื่อบ่รู้เวอูล่ะเออเนาะอเสียเจ้าฉะนั้นก็เปล่าไม่สวยอเจยี้เนาะหุล่ะโยคีดิอเสียเจ้าไม่ชื่อรู้ฉะนั้นมาห่อบ่หุล่ะอเสียเจ้าฉะนั้น
อากุโดผิดมาโหเสร็จอากุโดผิดมาโหจောက်ดอกอากุโดสุดาก็อเส้นอันมีไม่มีอยู่ล่ะอากุโดผิดมาโหดาตะเกเส้นไปตะเกจောက်มั้ยสิอากุโดก็ผิดเสียจောက်ดอกไม่มีอยู่เนาะเอาแต่หมดล่ะเอาแต่กูยกอีโตเยอเส้นอ่ะอากุโดผิดมาโหเสร็จเดจောက်เดสุดาก็กายกรรมวจีกรรมอากุโดไม่หลอกไม่กะเวเน สิทธิ์เทมาผิดนี่แต่อกุตริโกดองเสร็จเดจောက်เดอเส้นที่ญิ่นเต็มบ่มรู้ล่ะไอ้อเส้นที่กูก็บ่ญิ่นเต็มท่ามาสุรุดาก็ตริละลุผิดนี่ดาเสร็จเสียจောက်เสียสุดะอเส้นမျိုးป่ะเจนเนี่ยทีมาเอาละไม่ญิ่นมาอ๋อดอกมาดีงาเยอตวินเลดองาเยฮีดีอัตตปะกูงาอะยังญิ่นเต็มท่ามาแล้วตริละลุต้อดาลาดาမျိုးตริละลุเปาะดาสุดาမျိုးตริละลุซาดาตอดาမျိုးดาหาเสร็จเสียดาหาจောက်เสียไอ้อเส้นที่อเส้นอาจารย์กูบ่รู้ท่าได้จริงเนาะญิ่นเต็ม
过就是有你们搞的过年来的不要有也来把这段来的你还一度听听别人要段的但这把这段的刚中男女也别人要段的都收进来后来我们刚的样子来的过年们搞的怎么样吧刚段过刚刚的来的过年们搞的怎么样吧刚段那里我来接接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 路地要过太阳他们路呢他路路大比较漂泊出来啊这个这个马上比较没来问你的好了这个就在江边我过哪里比较我过高你来啊你知道有的路地来比较像家的路地阿古都是这样没事我好了大家没路线啊这里的我想比较漂亮吧好了这个这样好了等他一张戏团这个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 这这样阿托宫阿托尼我表达这些经历阿托前的事在他的阿托丹波特第六年我就在阿托人家西面就演了过我想比较表达的好了就演了过今天的白白表现表达的我他妈的白应该把东西了你你要的开展的嘛先将大大大大大大你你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 这阿托人阿托的老先将大大得当得当，年年一一，你这你难搞没不呢？但你要慢些，我们差点没来，就要那个差点来了，不必说强大哦，得当哦，年年年一哦，俺你这父母就咱们，你这嘛嘞，你难嘛哩？你我们你这父母都行不了么着？好啦，大家别说吧，你你这开的嘛，强大劲得大劲，年一劲说的就要了，没有啦，要的，老的些个话喽。你家宝的亲妈对阿妹，别羡慕喏。要个别人羡慕，别羡慕。你看那个月子娃娃白白，他妈出生的给啥么好？看你那个娃来说的，你给啥个那么厉害的给啥？没羡慕喏。哎，你没羡慕啊？哎，你的娃娃阿妈的阿姨呢？天天对来的亲妈不漏动了。啊，姐姐哥哥都漏悄悄子了没？他讲哎，你没羡慕我的皮皮呢？叭叭叭叭的啊，不漏破漏的。羡慕呢？啥图啊？喏。哎，你地母娘爹娘啊！哎，你别的呢？哎，你开开！哎，你的娃娃呢？人三对中拿来看嘛，哥我娘一得大呀，没伢子有了。他爹娘也，龙起码的，这个他妈的吴京就对阿姑呀说的，你他说的，他表达呗。大家吴京都提到哪里的嘛？娘一先表达些的，爹娘提到阿姑呀说的，这个都看要不中那边说的些，哎，你地爹娘起码的呢？哎，你都得大呀嘛？爸妈没羡慕，但吴京爸妈没羡慕。我咋解释？老几这边呀？那老几没水帮点吃都看都，那里呢？这边呀也淡薄呢，爸妈不是？好啦，大家的亲妈小路路路没呀的，在家把我对呀没？第一开开过，那边来啊，弯弯比较偏些没？等你一片阿公龙大文有的路说了啊，阿姑呀路比较完美，边呀出来阿姑呀不？弟弟阿爸那我阿头亲阿片没呀奶母了，呀奶奶。那我先把这个啪啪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 啪好了，第一个亲妈那边亲娘大大对比着，我当爹嘛亲娘大大细的一步。那第二个人家那边阿土那边兄弟单车弄不呢？
ဘဝရဲ့ပုံမှာအဲ့လောက်အမြင်မရှင်းသေးဘူးဆိုရင်တော့ဘဝကဘာလို့ရမှာတော့ဆက်ရအောင်မဟုတ်လားဆက်ရအောင်မဲ့အတူတူဆိုရင်တော့ကောင်းတဲ့ဘဝဆက်ရတာမကောင်းဘူးလားအောင်နေအဲ့လိုနဲ့တဲ့ဘဝပြီးတဲ့ဘဝပူပူပြီးတော့ဉာဏ်ကြီးတွေမြင်မာတဲ့ပါရမီတွေပူပြီးတော့ထူကြတဲ့မြင့်မြတ်တဲ့ပုဂ္ဂိုလ်တွေဖြစ်ပြီးတော့နောက်ဆုံးမဲ့ညာပူညာရပြီးတော့ဒုက္ခဆက်မသိနိုင်ဘူးလားသိနိုင
ဒီတိုင်းတော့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 
ဒီတော့ဘာမှမဟုတ်နော်ပေတိုင်းသွားမလို့မကောင်းတဲ့ဘက်ကိုဥတီပြီးတော့ပွားနေတာဟုတ်လားဒါကိုဦးဇင်းတို့အများကြီးကြိုတင်ပြီးတော့ညံနေမှာအမြင်ရှင်းရှင်းသိမထားတယ်မို့လားသိထားတယ်အဲ့ဒါကိုသိထားတဲ့ပဲသိထားတယ်ဆိုလို့ရှိရင်ဘယ်နည်းနဲ့အဲ့ဒီချိန်မှာအကောင်းဆုံးအားကိုးရဖို့ရနိုင်မလဲဆိုတဲ့အဖြေကပို့ပြီးတော့ပြီးပြန်လာမယ်ပေါ့ဟုတ်လားအဲ့ဒါကိုလုပ်နေတဲ့အလုပ်ရဲ့ တံပူးကြီးမဖို့အဓိပ္ပာယ်ရှိဖို့ဒါဥစဉ်လက်တွေ့ကြကြတွေ့ချက်ပြီးတော့ပြောတာပါဟုတ်လားအော်လို့စေနေရာတော့မှာလဲချမ်းချမ်းသာသာနေရဖို့တော့တစ်ချိန်မှာတကက်အားငယ်ရမယ့်အချိန်မျိုးမှာအားမငယ်ဖို့ဟုတ်လားတကက်အခက်အခဲတွေ့လာတဲ့အချိန်မှာလွယ်လွယ်ကူကူရှိစေဖို့ဘာလို့တော့ပညာလိုလဲနော်အဲ့ဒီပညာကိုဘာလို့ညညာတော့ရှားနေတာဟုတ်လားအဲ့ဒီပညာက အခုလဲချမ်းသာစေလိမ့်မယ်။နောင်လဲကောင်းတဲ့ဘဝကိုရစေလိမ့်မယ်လို့မြတ်စွာဘုရားဟောထားတဲ့ပညာပရိဟိနာတုတ်တံအရာအခုပြောခဲ့တဲ့စကားတွေအကုန်လုံးအကျုံးဝင်မနေဘူးလား။ဝင်နေတယ်။ဒါကြောင့်ဘေးတပေါင်းသတ္တဝါတို့သည်အပမာဒဆိုတဲ့တတိတရားနောက်ဆွေဆွေမြင်းမြင်းထားပြီးတော့သက်တမ်းနဲ့ဇေလုံးလာဝရိယနဲ့နောက်တတိပဌံတရားများကိုကြိုးစားအထုတ်ပြီးတော့နောက်ဆုံးမဉ္ဇဉ်ဖုညံမျက်နှာပံကိုမျက်မှောက